హే గైస్ వెల్కమ్ బ్యాక్. మరి ఈరోజు ఏంటంటే అన్బాక్సింగ్ చేస్తున్నాను అనమాట. ఇది చాలా ఇంపార్టెంట్ అనమాట. అంటే లైక్ బిగినర్స్ ఎవరైతే క్రియేటర్స్ ఉంటారో సో వాళ్ళకి ఈ ఐటెం అనేది ఇంపార్టెంట్ అనమాట. హలో వాట్సాప్ గాయ్స్, మరి వెల్కమ్ బ్యాక్. ఈరోజు ఏంటి బ్రో కనిపించకుండా ఏదో లాగిటెక్ కీబోర్డ్ ముందు పెట్టాం అనుకుంటున్నారా? కాదు గాయ్స్, మరి ఈరోజు అన్బాక్సింగ్ చేస్తాను అనమాట. మీకు అన్బాక్స్ చేసి చూపిస్తాను ఏంటి అసలు అలాగ వచ్చింది. అమెజాన్లో కొన్నాను అనమాట. ఎంత పడిందంటే నాకు డిస్కౌంట్లో కొన్నాను, 400 పడింది గైస్. మరి 2 అవర్స్ 2 ఇయర్స్ బ్యాటరీ లైఫ్ అన్నాడు, అందుకే కొన్నాను. మరి అదనమాట సంగతి. విండోస్ 10కి కానీ విండోస్ 8కి కానీ ఇది సరిపోద్ది అనమాట, కరెక్ట్గా షూట్ అవుద్దాం. ఓకే గైస్, మీకు కనిపిస్తుంది కదా, మరి మీకు కనిపిస్తుంది. సో ఇప్పుడు ఏంటి లోపల ఏమున్నాయి అనేది చూద్దాం. ఓపెన్ చేస్తే గైస్ మీకు కవర్ అనేది వస్తుంది. ఓకే, అప్పుడు కింద పెడతాం. ఎదురుగా కవర్ వచ్చింది గైస్. అది అంటే చిన్నదనమాట, మనకి లైట్ వెయిట్గా ఉండి యూజ్ అవుద్ది ఎక్కడికన్నా వెంటనే తీసుకెళ్ళిపోవడానికి. సో ఒకసారి బాక్స్ చూద్దాం. బాక్స్లో ఏంటి ఫ్యూచర్స్ ఏమి ఇచ్చాడు అనేది మనకు క్లియర్గా చూస్తే తెలుస్తుంది అనమాట. సో బాక్స్లో K20 అని వచ్చి ఇక్కడ 2 బ్యాటరీస్ అని ఇచ్చాడు. 2 బ్యాటరీస్ అని ఇచ్చాడు. విండోస్ 8కి చెప్పాను కదా, విండోస్ 10కి సరిపోద్దని. ఇది ఇవ్వండి గైస్, ఇక్కడ చెప్తున్నారు కదా 1095 అంటున్నాడు. మనకైతే 400కి వచ్చింది. మరి ఫార్జన్ చైనా అంటున్నారు, చైనా బైకాట్ చైనా అంటున్నారు కానీ మరి ఏం చేయలేం గైస్. సో కీబోర్డ్ వైర్లెస్ కాంబో K230 అనమాట. మీరు కావాలంటే తీసుకోవచ్చు. ఇదిగోండి లాగిటెక్ అడ్వాన్స్డ్ అంటే 10 మీటర్ల దూరం నుంచి కూడా ఇది కంట్రోల్ అవుద్ది అనమాట. కాంపాక్ట్ స్పేస్ సేవింగ్ డిజైన్ అంట. అది మీకు చెప్పాను కదా, స్పేస్ సేవ్ అవుద్ది మీకు. అది గైస్, మరి చూసారు కదా, విండోస్, క్రోమ్ ఓఎస్, లినక్స్ కూడా యూజ్ అవుతుంది. మరి మ్యాక్ ఎవరైనా ఉంటుంది, మ్యాక్ కూడా మన మ్యాక్ యూజర్స్ కొద్దిగా బాధపడతారు. నో సాఫ్ట్వేర్ ఇన్స్టాలేషన్ అంటే సాఫ్ట్వేర్ ఏం అవసరం లేదు. ప్లగ్ అండ్ ప్లే యూఎస్బి కనెక్షన్ చూసారు కదా, ఇక్కడ మీకు కనిపిస్తుంది. సో అది చెప్తున్నారు గైస్, మీకు ఇది అవసరం లేదు, కొంచెంసేపు పక్కన పెడదాం. ఓకే, మనం కీబోర్డ్లో చూసినట్లయితే చూడండి, ఇక్కడ వైట్ కలర్లో వచ్చింది, ఏదో థాట్ టైప్ ఇచ్చాడు. ఒకవేళ బ్యాక్కి వెళ్ళి చూసినట్లయితే మనం ఇది గైస్ మనకి 2 క్లిప్స్ ఇచ్చాడు పెట్టుకోవడానికి. చూసారు కదా, కింద బ్యాలెన్స్ అవ్వడానికి ఎలా కావాలంటే అలా అడ్జస్ట్ చేసుకోవడానికి అనమాట. వెనకాల అంత ఇంపార్టెంట్ ఏం కాదులండి. ఇక్కడ మీకు గ్రిప్స్ కూడా ఇచ్చాడు, ఇక్కడ ఆఫ్ చేసుకోవడానికి ఆన్ చేసుకోవడానికి కూడా ఇచ్చాడు అనమాట. నెక్స్ట్ బ్రో, ఏంటి బ్రో వైట్ కలర్లో ఉంది, ఇది చూపి బ్రో అంటే, ఇదిగోండి గైస్, ఇది దీంట్లో లోపల బ్యాటరీలు ఉంటాయి అనమాట. ఇదిగోండి ఆన్ చేయడానికి ఇచ్చాడు. ఇది తర్వాత తెద్దాంలేండి, మీకు కనిపిస్తుంది కదా. అది ఇది ఏంటి బాయ్, వైట్ అంటే ఏదో డిజైన్ కోసం ఇచ్చినట్టున్నారు. ఇది గైస్ నాకు వైట్ కలర్ వచ్చింది, మరి రావడం, మరి వైట్ కలర్ ఇచ్చాడు మ్యాక్సిమం. అంటే దాంట్లో కలర్స్ కూడా ఉన్నాయి కానీ నేను తీసుకోలేదు అన్నమాట. సో ఇది గైస్ సెటప్. మరి దీనికి యూఎస్బి పోర్ట్ ఎక్కడ ఉందో చూద్దాం ఉండండి. ఇంటిది ఖాళీగా ఇచ్చాడు, ఇది కొంత మోసం చేస్తుంది. యూఎస్బి పోర్ట్ బాక్స్లో ఏమైనా ఇచ్చాడో చూద్దాం ఒకసారి. పేపర్ ఇదిగోండి గైస్, ఈ మాన్యువల్స్ అనుకుంటా, ఇది కనిపిస్తుంది కదా మీకు, ఈ మాన్యువల్స్. సో ఇది మనకి అవసరం లేదు.
బాక్స్లో ఇచ్చాడబ్బా. ఓ ఇదిగోండి గాయస్, లోపల ఇచ్చాడు. హాస్పిటల్ అనుకున్నాను కానీ లేదు, బాగానే అని ఇచ్చాడు అనమాట. కలర్స్ కూడా ఇచ్చాడు గైస్. నేను కొనాలేమో అనుకున్నాను సపరేట్గా ఇదన్నమాట. అందుకే మొత్తం తీసి చూడండి ఒకసారి. ఇప్పుడు ఏ ప్రోడక్ట్ వచ్చినా భయ్యా మోసపోయాం భయ్యా అని ముందు అనుకోకుండా ఒకసారి లోపల తీసి చూడండి. బాగానే ఇచ్చాడు గైస్. మరి నేను అసలు ఎక్స్పెక్ట్ చేయలేదన్నమాట. పింక్ అండ్ బ్లూ ఇచ్చాడు, యూఎస్బి పోర్ట్ కూడా ఇచ్చాడు. అసలు లోపల ఇలా ఇవ్వాలన్నమాట. ఇక్కడ మీకు ఉంటుంది అనమాట కనెక్షన్, ఇలా పెట్టేసుకోవడానికి దేనికన్నా ఉంటుంది గైస్. చూసారు కదా, ఇలా పెట్టుకోవడానికి ఉంటుంది అన్నమాట. పెట్టుకోవడం అన్నమాట. ఇలా పెట్టుకుంటే అప్పుడు మనం కరెక్ట్గా చూసి పెట్టాలి. ఊరికనే దూరి పెద్దని సందులో సడేమి అని పెట్టేస్తే మొత్తానికి పోద్ది అనమాట. అసలే యూనిక్, అసలు మేడ్ ఇన్ చైనా అంటున్నాడు. మరి ఎలా ఉంటుందో చూసి చూడాలన్నమాట. అది గైస్ మరి ప్రస్తుతానికి నాకు అవ్వట్లేదు, ఎందుకంటే ముందు కెమెరా ఉంది, ఇక్కడ పెట్టడం కష్టం అవుతుంది. తర్వాత పెడతానండి. నెక్స్ట్ ఇవి పెట్టి చూద్దాం ఒకసారి. ఏంటి భయ్య వైట్ ఇచ్చాడు, వైట్ బాగుంది కానీ మరి ఇచ్చాడు కదా, వాడుకోవాలి కదా. సో పెట్టి చూద్దాం. ఏంటి గైస్ ఎలా ఉంది, మీరు కామెంట్ చేయండి. కామెంట్లో ఏం మీకు నచ్చిందో అది కామెంట్ చేయండి, దాన్ని బట్టి నేను పెట్టుకుంటాను. నెక్స్ట్ ఫ్యూచర్ వీడియోస్లో కూడా మీకు ఈ వీడియో వచ్చేటట్టు పెడతాను. సో కామెంట్ చేయండి గైస్, మీకు ఏది నచ్చిందో. చూడండి మీరు, వైటా లేకపోతే పింకా. సాధారణంగా అమ్మాయిలకి పింక్లు నచ్చితే, అబ్బాయిలకి వైట్ కానీ బ్లూ కానీ నచ్చితే. సో గైస్ మీరు చూడండి ఏది బాగుందో బచ్చి నేను పెట్టుకుంటాను అన్నమాట. అది గైస్ మరి మాన్యువల్లో చూసినట్లయితే మనకి ఇదిగోండి గైస్, మనకి మాన్యువల్లో చూస్తున్నారు కదా, వేస్తుంది కదా, ఇదిగోండి ఇదనమాట. కీబోర్డ్ తీయాలి పోయేది ఫస్ట్ అని చెప్పాడు. నెక్స్ట్ ప్లగ్ ఇన్ చేయబోయా అని చెప్పాడు. సో ప్లగ్ ఇన్ చేస్తే సరిపోద్ది అనమాట, మనకి ఇన్స్టాలేషన్ సాఫ్ట్వేర్ అవసరం లేదు. అది గైస్ మరి ఇంకేదో ఇంపార్టెంట్ సేఫ్టీ అంట. ఇది ఎవడో చదవడు భయ్య, మీకు కావాలంటే చదవాలి భయ్యలి తీసుకోండి. నేను ఒక కీబోర్డే తీసుకున్నాను, ఎందుకంటే నా దగ్గర మంచి మౌస్ ఉంది. సో నేను ఇంకా కీబోర్డ్ ఒకటే తీసుకోవడం బెస్ట్ అని నేను ఇంకా కీబోర్డే తీసుకున్నాను. తనకి ఇదిగోండి యూఎస్బి పోర్ట్ అనేది కింద లాగి అని వచ్చింది, చూసారు కదా లాగి అని. సో అదనమాట. ఇక్కడ సింబల్ ఇచ్చింది, సింబల్ ఎవరికి అర్థం కావట్లేదు అదనమాట. ఓకే గాయస్ మరి సమాప్తం చేస్తున్నాను ఇంక వీడియో, ఎందుకంటే మీరు అన్నీ చూసారు అన్బాక్సింగ్. ఇంకా ఏమన్నా కొత్త ప్రోడక్ట్స్ వస్తే మీ ముందు పెడతాను. మన బడ్జెట్లోనమాట, ఎంతో కాదు 400కి వచ్చింది. మీరు ఆఫర్ ఇచ్చినప్పుడు కొనండి అనమాట, అప్పుడు మీకు తగ్గుతూ ఉంటుంది. సరే గైస్, ఒక కీబోర్డ్ కొన్నాను నేను, ఎందుకంటే చెప్పాను కదా మౌస్ ఉందని. సో అదనమాట. ఓకే, సీ ఇన్ ద నెక్స్ట్ వీడియో. అంటిల్ దెన్ బాయ్. ఓకే గైస్. అరే బ్రియాన్, ఏంట్రా ఇంకా సబ్స్క్రైబ్ చేసుకోలేదు? త్వరగా చేసుకొని మీ ఫ్రెండ్స్ కూడా చెప్పరు.